ފުވައްމުލައް މީ ރާއްޖޭގަ އޮތް ހަމައެކަނި ޖަޒީރާ އަތޮޅު. އަދި މިހާރުގެ ވެރިކަން ހިނގާ ނިޒާމްގެ ދަށުން ސިޓީ ވެސްމެ. މީ މި ސިޓީގެ ބަނދަރު. މި ސިޓީއަށް ފުރާލަފާ ހުރިހާ އުޅަނދުފަހަރެއް އަޅާފާ އޮންނަނީ މި ސަރަހައްދުގަ. ތިޔަ ފެނިވަޑައިގަންނަވަނީ މި ބަނދަރުގެ އެއްކޮޅުގަ ހަދާފާ އޮންނަ މަސް މާރުކޭޓް. މީ ސިޓީއަކަށް ވީހިނދު، މި ސިޓީގަ ދިރިއުޅޭ ރައްޔިތުންނަށް ބޭނުންވާ ޚިދުމަތްތައް ވަރަށް ރަނގަޅު ފެންވަރެއްގަ އިންތިޒާމް ކުރެވިފަ އެބަހުރި. އަޅުގަނޑު މިހާރު މިދަނީ މިރަށުގެ މުހިއްމު ހިދުމަތްތައް ދޭ ސަރަހައްދުތަކާ ދިމާލަށް. މީ މިއަތޮޅުގެ ކޯޓް. މީ މިއަތޮޅުގެ ޕޯސްޓް އޮފީސް. މީ މިއަތޮޅުގެ އުރީދޫ އޮފީސް. މިތަނުން ތަފާތު ޚިދުމަތްތައް ލިބޭ. މިތަނުން ތި ފެނިވަޑައިގަންނަވަނީ މިއަތޮޅުގެ ޔޫތު ސެންޓަރ. މިފަރާތުން ތިޔަ ފެނިވަޑައިގަންނަވަނީ މިއަތޮޅުގެ އެސްޓީއޯ އޮފީސް. މިހިރީ ބެންކް އޮފް މޯލްޑިވްސް. މީ މިއަތޮޅުގަ ހުންނަ އެމްއެންޑީއެފް ޕޯސްޓް. މީ މިއަތޮޅުގެ ޕޮލިސް ސްޓޭޝަން. މީ މިއަތޮޅުގެ ހޮސްޕިޓަލް. ތަނުން ތި ފެނިވަޑައިގަންނަވަނީ ދިރާގު. މީ ކުރީގެ ރަށު އޮފީސް، މިހާރު ސިޓީ ކައުންސިލްގެ ހިދުމަތްދޭ މަރުކަޒެއް. މިތަނުން ތި ފެނިވަޑައިގަންނަވަނީ މިރަށުގެ ކްރިކެޓް ސްޓޭޑިއަމް. މިތަން ހަދާފައިވަނީ އައްޑުއަތޮޅުގަ ސާކް ސަމިޓް ބޭއްވި އަހަރު. މިތާގަ އެ ދުވަސްވަރު ސާކް ގައުމުތަކުގެ ޒުވާނުންގެ މެދުގަ ކްރިކެޓް މެޗްތަކެއް ވެސް ބޭއްވުނު. އަޅުގަނޑު ފުރަގަހުން ތިޔަ ފެނިވަޑައިގަންނަވަނީ މިރަށުގެ ރައްޔިތުން ދިރިއުޅުމަށްޓަކާ ސަރުކާރުން އަޅުއްވާ ދެއްވާފައިވާ ފްލެޓްތައް. އަޅުގަނޑު ކަނާތް ފަރާތު ތި ފެނިވަޑައިގަންނަވަނީ މުޙައްމަދު ޖަމާލުއްދީން ސްކޫލް. މިތަނުން ތި ފެނިވަޑައިގަންނަވަނީ މި ސްކޫލްގެ އިމާރާތްތައް. މީ މިރަށުގެ ޕަބްލިކް ލައިބްރަރީ. އަޅުގަނޑު މިހާރު މި ނިކުތީ އައިޑިއަލް ސްކޫލުން. މި ސްކޫލަކީ މި ރަށުގެ މާދަޑު އަވަށުގެ ހުންނަ ސްކޫލެއް. އަޅުގަނޑު މިހާރު ހުއްޓިލާގެން މިހުރީ ޏަވިޔަނިއަތޮޅު ތައުލީމީ މަރުކަޒުގަ. މި ސްކޫލުގެ އިމާރާތްތައް ވަށާގެން ފެނިގެން ތިދަނީ. އަޅުގަނޑު މިހާރު ހުއްޓިލާގެން މިހިރީ ސްކޫލުގެ މެދެއްހާ ހިސާބުގަ. އަޅުގަނޑު ފަހަތުން ފެނިގެން މިދަނީ ސްކޫލް ދިދަޔާ އަދި ގައުމީ ދިދަ. މި ސްކޫލުގަ މިހާރު ގާތްގަނޑަކަށް 400އެއްހާ ދަރިވަރުން ކިޔަވަމުންދާ ކަމަށް މައުލޫމާތު ލިބޭ. އެއީ ސެކަންޑްރީ އަދި ހަޔަރ ސެކަންޑްރީ ދަރިވަރުން. އަދި އަޅުގަނޑުގެ ވާތް ފަރާތުން މިހާރު ތިބޭފުޅުންނަށް މި ފެނިވަޑައިގަންނަވަނީ މި ސްކޫލުގެ ހޯލް. އަދި މިތަނަކީ މި އެންމެ ކުރިން މިރަށު މީހުން ފުޓުބޯޅަ ކުޅުމަށްޓަކާ ބޭނުންކުރި ދަނޑު. އަދި އޭގެ އިތުރުން ރަށުގެ މެދު ފާހަގަ ކުރެވޭނެ ވެސް ތަނެއް. މީ ދިވެހިރާއްޖޭގެ ގައުމީ ޔުނިވާސިޓީގެ ގޮތްޕެއް. އަދި މިތަނަށް ކިޔަނީ ލޮކް އައުޓްރީޗް ސެންޓާ ފުވައްމުލައް. އަޅުގަނޑުގެ ވާތް ފަރާތުން ތިޔަ ފެނިވަޑައިގަންނަވަނީ ކީރިތި ޤުރުއާނާ ބެހޭ ގައުމީ މަރުކަޒުގެ ގޮފި ފުވައްމުލައް ބްރާންޗް. އަޅުގަނޑު ދެންމެ ހިނގާލާފަ މިއައީ ފުވައްމުލައް ސިޓީ ކައުންސިލް އިދާރާގެ ގޯތި ތެރެއިން. އަޅުގަނޑުގެ ވާތް ފަރާތުން މި ފެނިވަޑައިގަންނަވަނީ ފުވައްމުލައް ސިޓީ ކައުންސިލް އިދާރާ. އަދި މިހާރު އަޅުގަނޑު ހުއްޓިލާގެން މިހިރީ ފުވައްމުލައް ސްކޫލުގަ. މި ސްކޫލަކީ މިރަށުގެ ތާރީޚާ ވެސް ގުޅިފައިވާ ސްކޫލެއް. މި ސްކޫލަކީ މިރަށުގެ ނަމުން ނަން ދެވިފައިވާ ފުވައްމުލައް ސްކޫލް. މިހާރު އަޅުގަނޑު ހުއްޓިލާގެން މިހިރީ ސްކޫލްގެ ގޯތި ތެރޭގަ. މި ސްކޫލަކީ 286 ދަރިވަރުން ކިޔަވަމުން އަންނަ ސްކޫލެއް. މި ސްކޫލަކީ ގްރޭޑް 1ކުން 11ކަށް ކިޔަވާ ސްކޫލެއް. ތިބޭފުޅުންނަށް މިހާރު ތިޔަ ފެނިވަޑައިގަންނަވަނީ ޙާފިޡް އަޙްމަދު ސްކޫލް. މި ސްކޫލް ހުންނަނީ މިރަށު ފުނާޑު އަވަށުގަ. މީ މި ސްކޫލްގެ ގޯތިތެރެ. ސްޕެޝަލް އެޑިއުކޭޝަންގެ ކްލާސްތައް ވަރަށް ރަނގަޅަށް ހިންގަމުންދާ ސްކޫލެއް މި ސްކޫލަކީ. މި ކްލާހަކީ ސްޕެޝަލް އެޑިއުކޭޝަންގެ ދަރިވަރުންނަށް ޚާއްޞަ ކުރެވިފާ ކްލާހެއް. މިތަނުން ތިޔަ ފެނިވަޑާތީ މިރަށުގަ ހުރި އެންމެ ދުވަސްވީ ނިކަ ގަސް. މި ގަސް މި ހުންނަނީ ޙާފިޡް އަޙްމަދު ސްކޫލުގެ ކަންމަތީ ގޯތިތެރޭގަ. މީ ޒިކުރާ އިންޓަނޭޝަނަލް ކޮލެޖް. ތިޔަ ފެނިވަޑާންނަވަނީ ބްރައިޓްވޭ އިންޓަނޭޝަނަލް ސްކޫލް. މިއީ މިރަށު ކެޑޭރެ މިސްކިތް. ދެން މި މިސްކިތާ ބެހޭގޮތުން ބުނެވެނީ މީ އެންމެ ފަހުން އާބާދުވެގެން ރަށުގަ އިމާރާތް ކުރެވުނު ހަތަރު މިސްކިތު ތެރެއިން އެއް މިސްކިތް ކަމަށް. މިއީ މި މިސްކިތުގެ ވެވް. ދެން މިހާރު މިހުރީ ވެވްގެ ވެވް ބަރާލާފަ އެތެރޭގަ ވަކިން އިތުރު ވަޅެއް ބަހައްޓާ. ދެން މި ވެވުގެ ވަށާން ހުންނާނެ މިހާރު ކޮނޑުފަ ބޭރު ކޮންކްރީޓް އަޅާފަ މި ގާތައް ސަލާމަތް ކުރުމުގެ ގޮތުން ކޮންކްރީޓް މުޅި ވެވުގެ ވަށާގެން އަޅާފަ ހުންނާނެ. މި މާހަނަޔަކީ މިރަށުގެ އެންމެ ފުރަތަމަ ވެރިކަން ކުރެއްވި ބޭފުޅާ ދޮން ސިއްތީބުގެ މަހާނަ. ދެން ދޮން ސިއްތީބަކީ އަޅުގަނޑަށް ލަފާކުރެވޭ ގޮތުގަ ރާއްޖޭގަ ވެސް އެންމެ ފުރަތަމަ އެ ރާއްޖެ ތެރޭގަ އެ ފެންވަރުގެ މަގާމަކަށް އެންމެ ފުރަތަމަ އައްޔަން ކުރެވުނު ބޭފުޅަކަށް ވާނީ މި ބޭފުޅާ. ދެން މި ދުވަސްވަރަކީ އަޅުގަނޑު މައުލޫމާތު ލިބިފައިވާ ގޮތުގަ ރެހެންދި ޚަދީޖާގެ ދުވަސްވަރު ކޮންމެވެސް ކަމެއްގަ މީނަ މާލެ ވަޑައިގެންނެވުމުން ދެން އެ ފަހަރު ރަސްކަމުގެ ފަރާތުން މީނަ މި މަގާމް ލިބިވަޑައިގެން. މިއީ ކެޑޭރެ މިސްކިތް. ދެން މި މިސްކިތް ބުނެވެނީ މިރަށުގަ އެންމެ ފަހުން ރަށް ފަޅުވެފަ އެންމެ ފަހުން އާބާދުވި ފަހަރު މިރަށުގަ އިމާރާތް ކުރެވުނު ހަތަރު މިސްކިތުގެ ތެރެއިން އެއް މިސްކިތް ކަމަށް. ދެން މި މިސްކިތަށް ބަލާއިރު ވަރަށް މުހިންމު މިސްކިތެއްކަން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ. މިސްކިތު ގޯތިތެރެ ބަލާއިރު ވަރަށް ބޮޑެތި ކިއްލާތައް، ވަރަށް ބޮޑެތި ގާތައް އެބަހުރި. އެ މައިން އެނގެނީ ކުރީ ޒަމާނުގަ ވަރަށް ރަށުގެ އެންމެ މުހިންމު މީސްމީހުން ވަޅުލާ އުޅުނީ މި ގަބުރުސްތާނުގައިކަން. އަޅުގަނޑުމެންނަށް މި ސަރަހައްދުން ފެންނާނެ ދެ މިސްކިތް ދެއްތޯ؟ މިތަނުން އެއް މިސްކިތަކީ އަޅުގަނޑު ކުރިންވެސް ދެންނެވި ފަދައިން ކެޑޭރެ މިސްކިތް. މީ އެންމެ މި ރަށުގެ އެންމެ އިހު ޒަމާނުގެ މިސްކިތްތަކުގެ ތެރެއިން އެއް މިސްކިތް. ދެން އަޅުގަނޑުމެންނަށް މި ފެންނަ އަނެއް މިސްކިތަކީ މި މިސްކިތް ކުޑަވެގެން ގޮސް މީގެ ބަދަލުގަ ފަހުން އިމާރާތްކޮށްފަ އަދި ރަސްމީ ގޮތުން ދުވަސް ހުޅުވި ހުރި އެންމެ ފަހުގެ މިސްކިތެއް. މީ މިރަށުގެ މަޝްހޫރު ހަވިއްތަ. ދެން މިތަނަކީ މިރަށުގަ ބުދުދީނުގެ މީހުން އުޅުނު ދުވަސްވަރު އެމީހުންގެ އަޅުކަމާ ވަރަށް ބޮޑަށް ގުޅިފަ ހުންނަ ތަނެއް ކަމަށް ވަނީ. ދެން މިތަން މިހާރު މެދުން ކޮނެފަ ވަރަށް ބޮޑަށް ތިރިވެފަ މިއޮތީ. ހަގީގަތުގަ ވަރަށް ބޮޑަށް ގެއްލުން ދެވިފަ މިތަނަށް މިއޮތީ. މިތާ ކައިރީގަ ކުދި ކުދި ހަވިއްތަތައް ވެސް ހުރި. ދެން އެހެންނަމަވެސް އެތަންތަން މިހާރު މިދަނީ ނެތެމުން. މީ ގެން މިސްކިތް. ދެން މި މިސްކިތަކީ މި ރަށުގަ ހަމަ އެންމެ ފުރަތަމަ މިސްކިތް ކަމަށް ވަނީ. އެއީ އެންމެ ފުރަތަމަ ކުރީގެ ބުޑިސްޓް ޒަމާނުގަ ފައްޅި ހުރި ތަން ކަމަށް އެ އިސްލާމް ދީނަށް ބަދަލުވެގެން ފުރަތަމަ އިމާރާތް ކުރެވުނު މިސްކިތް މި މިސްކިތަކީ. މިހާރު މި މިސްކިތަށް މިހުރީ ވަރަށް ބޮޑު ބަދަލުތަކެއް އައިސް. އަޅުގަނޑު ކުރިން ވެސް ދަންނަވާ ފަދައިން މީ އެންމެ ފުރަތަމަ މިރަށުގަ އިމާރާތް ކުރެވުނު މިސްކިތް. ދެން މިސްކިތުގަ މި ސަރަހައްދަށް ބަލާއިރު، މި ތަނުގަ މި ފެންނަނީ މި އެންމެ ކުރީގަ ފައްޅި ކަމަށް ވެސް ވެދާނެ. އަދި އޭގެ ނުވަތަ އަދި ފައްޅި ނިންމާލާފަ ދެން އިމާރާތް ކުރެވުނު މިސްކިތް ކަމަށް ވެސް ވެދާނެ މީ. ދެން އޭގެ ފަހުން ކުރެވުނު ފުރަތަމަ މިސްކިތަކީ އެތެރޭގަ މިހުރި މިބައި. މިބައި ވަރަށް ކުޑަކުޑަ މިސްކިތެއް. މިބައި އިމާރާތް ކުރެވިފަ މިހުރީ މިރަށުގަ އެ ޒަމާނުގަ އިމާރާތް ކުރާ ވެލިގަލުން. ދެން އަނެއްކާ މިހުރީ ފަހުން އިތުރު ބައި އަނެއްކާ އިތުރު ކުރެވިފަ. މިތަން މިހުރީ ދެފަރާތުގަ މި ކުރީގަ މިރަށުގަ އިމާރާތް ކުރާ ގޮތަށް ދެފަރާތުގަ ފިލާ ޖަހައިގެން އެތެރެއަށް ގަލާ އޮޔާ އަޅައިގެން ވަރަށް ރީތިކޮށް މި ހުންނަނީ އިމާރާތްކޮށް. އެމަ ތަފާތު އެތައް ފަހަރެއްގެ މަތިން މި މިސްކިތް އެބަހުރި އިމާރާތް ކުރެވިފަ. އެންމެ ފަހުން މަރާމާތު ކުރެވިފަ، އެންމެ މިހާރު މިހުރި ގޮތަށް ދެން މިބައި. މީ ވަރަށް ފަހުން މި ހިސާބުގަނޑުން ދަނޑުވެރިންނާ އެންމެން ނަމާދަށް އަންނާތީ ރޯދަމަހަށް މީހުން މަދުވާތީ އިތުރު ކުރި ބައިތަކަށް މިހާރު ބޭރުގަ މިހުރި ފެންޑާއަކީ. ދެން އަޅުގަނޑު މި ބައިތަކަކީ މީ އަލްމަރްޙޫމް ކަރިއްޔާގެ މުޙައްމަދު ދީދީގެ ދުވަސްވަރުގަ އޭނާ ކުރެއްވި މަރާމާތުގެ ތެރޭގަ އިތުރު އެންމެ ކުރެއްވި މަރާމާތު ކަމަށް ވަނީ. މިތާ ކޮންމެސް ތަނެއްގަ އޭނާ މި މިސްކިތް މަރާމާތު ކުރެއްވި ތާރީޚުވެސް އޮވޭ ލިޔެފަ. މިވަގުތު އަޅުގަނޑަކަށް އަދި ނުފެނޭ. މިތަނުން ތިޔަ ފެނިވަޑައިގަންނަވާ ޒިޔާރަތަކީ އަލްޙާފިޡް އަބޫބަކުރު ނާއިބު ކަލޭގެފާނުގެ ޒިޔާރަތް. ބުނެވޭ ގޮތުގަ އެކަލޭގެފާނުގެ އަތްޕުޅު މައްޗަށް މިރަށުގެ ރައްޔިތުން އިސްލާމް ދީން ގަބޫލު ކުރި. މިތަނުގަ އިތުރު މަހާނައެއް ވެސް އެބަހުރި. ދެން އަޅުގަނޑަށް ނޭނގެ އެއީ ކޮން ބޭފުޅެއްގެ މަހާނަ ކަމެއް. އެހެނަސް ޒިޔާރަތް މަޝްހޫރުވެފަ ވަނީ އަލްޙާފިޡް އަބޫބަކުރު ނާއިބު ކަލޭގެފާނުގެ ޒިޔާރަތުގެ ނަމުން. މީ ގެން މިސްކިތުގެ ވެވް. މިތަނަކީ މީ އެންމެ ކުރީގަ މި ބުޑިސްޓް ޒަމާނުއްސުރެ ވެސް އޭރުވެސް ބޭނުން ކުރި މިތާ ހުރި ފައްޅީގެ ވެވް. ފައްޅިއަށް އަންނަ މީހުން ބޭނުން ކުރާ ފެންގަނޑު މީ. އެންމެ ޒަމާންވީ ތަނަކަށް މިތަން ވާނެ. މިހާރު އަޅުގަނޑު މި ހުއްޓި މިހުރީ މި ހުކުރު މިސްކިތަށް ވަންނަ މައި ދޮރޯށި މައި ގޭޓު ތެރޭގަ. ދެން މި މިސްކިތަކީ ހުކުރު މިސްކިތް. މި މިސްކިތަކީ މީ ދެއްވަދޫ ރަސްގެފާނު ރާއްޖޭގަ އިމާރާތް ކުރެއްވި 40 މިސްކިތުގެ އެއް މިސްކިތް ކަމަށް ބުނެވެނީ. އަސްލު ދެއްވަދޫ ރަސްގެފާނު އިމާރާތް ކުރެއްވި މިސްކިތް ހުރީ އަދި މީގެ އެތެރޭގަ. ވަރަށް ބޮޑު ބަދަލުތަކެއް ގެނެވިފަ މިހުރީ. މީ އަލްއަމީރު ޙަސަން ޢިއްޒުއްދީނުގެ މަހާނަ. މީ ސާމިޔާ ފާށަނާ ކިލެގެ މަހާނަ. މީ މުޟްހިރުއްދީނުގެ ދަރިކަލުން މިރަށު ދާއިގަނޑު ގަނޑުވަރު މުޙައްމަދު މަނިކުފާނުގެ މަހާނަ. މީ އަލްއަމީރު އިބްރާހީމް ފާމުލަދޭ ކަލޭގެފާނު އިބްނު ސުލްޠާން މުޙައްމަދު ޣިޔާސުއްދީނުގެ މަހާނަ. މީ ފާމުލަދޭ ކަލޭގެފާނުގެ ދަރިކަލުން ޙުސައިން ދީދީގެ މަހާނަ. މީ މީގެ ދުވަސްގަނޑެއް ކުރިން މި އަރުފަންނު ނެރުން އޮޔާދިޔަ ހަތަރު އަންހެނަކާ، އޭގެ ތެރޭ ހިމެނޭ މާބަނޑު އަންހެނެއްވެސް. އެމީހުންގެ، އެ ހަތަރު މީހުންވެސް ނިޔާވި. ދެން އެމީހުން ހަނދާނުގަ ދިއްގާ ރަށު ކައުންސިލްގެ ފަރާތުން ތައްޔާރުކޮށް މިތަނުގަ ބަހައްޓާފަ ހުރި ހަނދާނީ ބިނާއެއް. ދެން އެ ހަތަރު މީހުން ތޮޅުލެވިފަ ވަނީ މި ގަބުރުސްތާނުގަ. މީގެ ކޮންމެސް އެއް ބިސްތާނަކީ އެމީހުންގެ އެ ހަތަރު މަރުޙޫމާއިންގެ ބިސްތާނަ. ހަގީގަތުގަ ފަސް މީހަކު އޭ މި ދެން ފަސް މީހެއް ފަހެއް ވަނީ އެކަކު، އޭގެތެރެއިން އެކަކު އިނީ ބަނޑުބޮޑު. އެހެންމަ ބަނޑުބޮޑު މީހަކާ އެއްކޮށް، މާބޮޑު މީހަކާ އެއްކޮށް ވީމާ ފަސް މީހުން ވަނީ. ދެން ވަރަށް ހިތާމަވެރި ހާދިސާ މިރަށުގަ ހިނގި ހާދިސާއެއް އެއީ. ދެން މިހާރު މިތަނުގެ ވައްދުގަ މިފަރާތު ގަބުރުސްތާނެއް އަލުން ހަދާފަ މީހުން ވަޑައިގަންނަވަމުން މިގެންދަނީ. މިތަނުން މި ގާ ޖަހާފަ ބަންދުކޮށްފަ މިހާރު އޮއްވާ ތި ފެނިވަޑައިގަންނަވަނީ މިރަށުގެ އެންމެ މަޝްހޫރު ބަނދަރު، ރަސްގެފަންނު ބަނދަރު. ދެން މި އަޅުގަނޑުމެން ކުޑައިރުވެސް މިރަށުގަ ހުރިހާ އޮޑިފަހަރު ސިލޯނަށް ފުރާނީ މި ބަނދަރުން. ހުރިހާ ދޯނިފަހަރު، ވަރަށް ގިނަ ދޯނިފަހަރު ވެސް އެހެލާނެ މި ބަނދަރަށް. ހަމަ އާންމުކޮށް މި ސިލޯނަށް އަދި މާލެ ވެސް ބޯޓު ފަހަރާ އެއްޗެހި މި އަހަރުގެ ގާތްގަނޑަކަށް 9 ވަރަކަށް މަސް ދުވަހު ބޭނުން ކުރާނެ މި ބަނދަރު. އިނގޭތޯ؟ އާދެ، މި މިސްކިތުގެ އެތެރޭގަ މި ހުރި ބައި. އިނގޭތޯ؟ މި ދެއްވަދޫ ރަސްގެފާނު އިމާރާތް ކުރެއްވި މިސްކިތުގެ ބައި. މި ހުރީ މި މިސްކިތުގެ މި ފާރުގެ މެދުގަ އެބައި ހުރީ ވެލިގަލުން ރާނާފަ ހުރީ. ދެން ދެފަރާތުގަ މި ހުރީ ޝަމްސުއްދީން ރަސްކަމުގަ މިސްކިތް މަރާމާތު ކުރެއްވިއިރު ދެފަރާތުން މިހުރީ އެއްދުވަސް ރާނާފަ، އުވަޖަހާފަ، ދެން ހަދާފަ މިހެން. އެހެން މި ފާރު މިހާ ބޯވެފަ މިހުރީ. ހަމަ އެތެރޭ ބަޔަކީ މި ދެއްވަދޫ ރަސްގެފާނުގެ ޒަމާނުގަ ކުރެއްވި، ރާއްޖޭގަ ކުރެއްވި މިސްކިތްތަކުގެ ތެރެއިން މިސްކިތުގެ ބައި. ދެން މި މިސްކިތަށް ވަރަށް ފަހުން މިހުރީ އެކި ފަހަރު މަތިން ވަރަށް ގިނަ މަރާމާތުތައް ގެނެވި ވަރަށް ތަފާތު ވެފަ. ދެން ފަހުން ދެބުރިއަށް ވެސް ހަދާފަ. ދެން މުށި ޖަހާ، ދެން އިތުރު ފެންޑާތައް އިތުރުކޮށް، ވަރަށް ގިނަ ކަންތައްތައް ކުރެވެން. ތިބެން ވަޑައިގަންނަވަނީ އަލްޙާފިޡް ދޫނޑިގަމަ އެދުރުކަލޭފާނުގެ، ދޫނޑިގަމަ އަޙްމަދު އެދުރުކަލޭފާނުގެ ޒިޔާރަތް. ދޫނޑިގަމަ އަޙްމަދު އެދުރުކަލޭފާނަކީ ވާދޫ ދަންނަކަލޭފާނު އަރިހުން ކިޔަވާ ވިދާޅުވި އެންމެ މަޝްހޫރު ތިން ޢިލްމުވެރިންގެ ތެރެއިން އެއްބޭފުޅު. ތިބެން ވަޑައިގަންނަވަނީ މިރަށުގެ ވަށަވެ. ދެން މި ވެވާ ބެހޭގޮތުން ދެން އަޅުގަނޑު ދަންނަވާލަން އޮތީ ހަމަ ކުރީ ޒަމާނުގެ މީހުން ކޮށްފަ ވަރަށް ބޮޑު މަސައްކަތެކޭ މި މިރަށުގެ. ދެން އަޅުގަނޑަށް އިވިފަ އޮންނަ ވާހަކައެއް އޮވޭ މިރަށުގެ، މިރަށުގެ މިކޮޅުގަ ތިބި މީހުންނާ އެކޮޅުގަ އަނެއް ރަށުގެ އުތުރުކޮޅުގަ ތިބި މީހުންނަށް އެއްބަޔަކު އަނެއްބަޔަކަށް ތާރީފް ހާދިސާއާ މި ވަޅާ ގުޅިފަ އޮތީ. ދެން އެ ވާހަކަ މި ވާގޮތަކީ އަނބުލެކެޔޮޅު ކިޔާ މީހަކު މަހަށް ދާން ގޮސް ހުއްޓާ އެތަނަށް އޭނަ ނުދަންނަ މީހަކު ދިޔާމަ ކެޔޮޅު މި ބުނަނީ ހިނގާށޭ މަހަށް ދާން ކިޔާފަ. ދެން އޭނަ ގޮވައިގެން މަހަށް ދިޔައީ. ދެން އެދުވަހު މަހަށް ގޮސް އައިސް އޭނަޔަށް ދެން މަސް ދީފަ ފޮނުވާލާފި. އެގޮތަށް ދެވަނަ އަށް ވީ ދުވަހު ވެސް މި އޭނަ ދިޔާމަ ގޮވައިގެން ދިޔަ. ގޮއްސަ އައިސް ދީފަ ދެން ކެޔޮޅު އެދުވަހު ހިތަށް އެރިއޭ ތިމަންނަ މިއަދު ބަލާނަމަ މީނަ އުޅޭ ގޮތެއް ދާ ތަނެއް. ދެން އޭނަ މި ދިޔައީ ރަށުގެ ގޮނޑުދޮށަށް ފައިބައިގެން މި އަތިރި މަތިން އައިސް މި އެއްގަމަށް އެރި ވަކި ދިމާލަކުން އެއްގަމަށް އަރައިގެން ދިޔައިރު އޭނަ އެ ދިޔަ ތަނެއްގަ ހުއްޓޭ ބޮޑު ވެވެއް. އެތާ ކައިރީގަ ވަރަށް ގިނަ ހުއްޓޭ މި މާޅޮސްކޭލާ ދެން ތަފާތު ތަފާތުގެ ދަނޑުވެރިކަމުގެ އެއްޗެހި ހައްދާ. ދެން އެ ހިސާބުން އެމީހާޔަށް ކެޔޮޅު ފެނިއްޖެ. ފެނިގެން ކެޔޮޅު ކާރީ ބުނެފި ކެޔޮޅާ ދެން މިރޭ މިއަދު މިގޭ މިތަނުން ކައްކައިގެން ކައިގެން މިރޭ މިގޭގަ ނިދާފަ މާދަމާ ނޫންހޭ ދެމީހުން މަހަށް ދާން އެކުގަ ނޫންހޭ ދާންވީ. ދެން ކެޔޮޅު ބުނެފި އާއެކޭ މައްސަލަ ނެތްތާ. ދެން އެރޭގަ ކެޔޮޅު އެމީހުން އެތާ އެގޭގަ މަޑުކޮށްފަ. ދެން އެގެއިން މާޅޮސްކޭލު ކައްކައިގެން ކައިގެން އަނެއްދުވަހު މި މަހަށް ދާން ދެމީހުން އެކުގައި ދިޔައީ. ދެން މިދެންނެވި ވާހަކަ ގަންނަ ގޮތުން މިރަށުގެ މިކޮޅުގަ ތިބި މީހުންނަށް އަނެއްކޮޅުގަ މީހުން ތިބޭކަން އެނގުނީ ވެސް އެދުވަހު. ދެން މި ވާހަކަ ބަލާ ކޮންމެ ހަމަ ހަގީގަތަށް ހިނގޭ ކަމަށް ފާހަގަ ކުރެވޭ. އަޅުގަނޑުމެން ކުޑައިރުވެސް ދަނޑުވެރިކަން ބޮޑަށް ކޮށް އުޅޭނީ މިކޮޅުގެ މީހުން. އެއީ ދަޑިމަގު ހިސާބުގަނޑުން ވެސް ކަރާ ގަންނަން ވެސް ރަމަޟާން މަހު އަންނާނީ މިކޮޅަށް ދޫނޑިގަމަށް ގަންނާނީ. މި އެކަމަކު މިހާރު ގިނަ ދަނޑުވެރިކަން ކުރާނީ ދަޑިމަގު ހޯދަޅ ހިސާބުގަނޑުގަ. އެކަމަކު ހަމަ އެ ދުވަސްތައް ބަލާއިރު އަސް މި މިކޮޅުގަ ދަނޑުވެރިކަން އަދި އަނެއްކޮޅުގަ ބޮޑަށް މަސްވެރިކަން އޮތްކަމަށް މި ވާހަކަ މި އަޅުގަނޑުމެންނަށް އެނގިގެން މިދަނީ. މިދެން އަޅުގަނޑަށް މި ވެވާ ބެހޭގޮތުން އެންމެ ކުރީގެ ވާހަކައަކަށް އެނގިފައި ވާހަކަ. މީ ވަލިފަން މައިޒާން. ހިތް އުފާކޮށްލުމަށްޓަކާ މިކަހަލަ އެތައް ތަނެއް މިރަށުގަ ހެދިފަ އެބަހުރި. މިކަހަލަ މައިޒާންތަކަށް ރައްޓެހިންނާ އާއިލާގެ މީހުން މެމްބަރުން އައިސް ކެއުމާ، ބާބިކިއު ހެދުމާ މިފަދަ ކަންތައްތައް ކުރިއަށް ގެންދޭ. މިތަނުން ފެންނަން މިއޮތީ މިރަށުގަ ކަޅުއަކިރިގަނޑޭ ކިޔާ ސަރަހައްދު. މި ސަރަހައްދު މި އޮންނަނީ މިރަށުގެ ހުޅަނގު ފަރާތު. މީ ރިއަލް ބްރިޖް ރެސްޓޯރެންޓް. މިތަން މި ހުންނަނީ އެއާޕޯޓް ކުރިމަތީގަ. މީ ޕެބްލްސް ރެސްޓޯރެންޓް. މިތަނުން ތި ފެނިވަޑައިގަންނަވަނީ މިރަށުގެ ބޮޑު ތުނޑި. މީ ބަންޑާރަ ކިޅި. މިތަނުން ތިޔަ ފެނިވަޑައިގަންނަވަނީ ބަންޑާރަ ކިޅި. މީ ގުދުރަތީ ގޮތުން އުފެދިފައިވާ ފެންގަނޑެއް. މި ފެންގަނޑުގެ އަޑީގައިވާ މަށިގަނޑަކީ އިންސާނުންނަށް ތަފާތު ފައިދާތަކެއް އެކުލެވިފައިވާ އެއްޗެއް. އަޅުގަނޑު ހިނގާލާފަ މިއަންނަނީ މިރަށުގަ އަޅާފަ އޮތް ފާލަމެއްގެ މަތިން. މި ފާލަމަކީ މިރަށުގަ އޮތް ޗަސްބިމާ ހިކި ފަސްގަނޑާ ގުޅުވާދޭ ފާލަމެއް. އަޅުގަނޑު މިތާ ހުއްޓި ހުންނައިރު ވަށައިގެން ފެންނަން މިއޮތީ ފެހި ކުލައިގެ ސާލެއް ފަދަ ލޮންސި ވިނައިން ހެދިފައިވާ ބިމެއް. މި ވިނަގަނޑުގަ މިހާރުވެސް ފެން ހެދިފަ އެބައޮވޭ. މިތަނުގަ ބައެއްކަހަލަ މަސްތައްވެސް އުޅޭކަން ފާހަގަވޭ. މިއީ ފުވައްމުލައް ނޭޗާ ޕާކް. މިތަން ނޭޗާ ޕާކަކަށް ހެދީ ގުދުރަތީ ގޮތުން ލިބިފައިވާ ތަނަކަށް ވާތީ، ރައްކާތެރިކަމާއެކު މިތަން ބެލެހެއްޓުމަށްޓަކާ. މި ސަރަހައްދުގަ ދިރިއުޅޭ މަސްމަހާ މެއްސާ، ސޫފިތަކާ އަދި ހެދިފާވާ ގަސްތައްވެސް ހިމާޔަތްކޮށް ބެލެހެއްޓުމަކީ ވަރަށް މުހިއްމު ކަމެއް. މިރަށުގެ ގިނަ ބަޔަކު އެމީހުންގެ ގޯތީގަ ވަރަށް ޝައުގުވެރިކަމާއެކު ގިނަ ގަސްތައް ހައްދާ އުޅޭ. މިތަނުން ތިޔަ ފެނިވަޑައިގަންނަވަނީ އެފަދަ މަސައްކަތްތައް ކުރާ ތަންތަން. އަޅުގަނޑު މި ބަގީޗާ ހެއްދުމުގެ ޝައުގުވެރިކަން މި އުފެދުނީ، އަޅުގަނޑު ކުޑައިރުއްސުރެން ފެށިގެން ވެސް މީހުން ބަގީޗާ ހައްދާތަން ފެންނާތީ އެ ޝައުގުވެރިކަން އުފެދިފަ ހުރުމުން. މިއޮތީ އަލައޮޅުތައް. މި އަހަރަކު ދެފަހަރު މި އޮޅުތަކުން އަޅުގަނޑުމެންނަށް ކާން ލިބޭ. މީ އަލަނާސި. މީ ދިވެހިންނަށް ވަރަށް އާ ތަޖުރިބާއެއް. އަހަރަކު އެއްފަހަރު މީ ކާން ލިބޭނެ. މިތަނުން ތިޔަ ފެނިވަޑައިގަންނަވަނީ ނާސަރީއެއް ކުޑަކުޑަ. މި ކުޑަ ނާސަރީގަ މި ގަސްތައް ރުވުމަށްޓަކާ މި ތައްޔާރުވަމުން މި ދަނީ. އާދެ، މީ އޯކިޑު ބަގީޗާއެއް. މީ އަޅުގަނޑު ދުނިޔޭގެ އެކި ގައުމުތަކުން ގަސް ގެނެސްގެން އިންދާފަވާ ގަސްތައް. މި ގަސްތައް އަޅުގަނޑު ވަރަށް ލޯބިން، ވަރަށް ފަރުވާތެރިކަމާއެކު ބަލަހައްޓާ. ދެންމެ ތިޔަ ފެނިވަޑައިގަތީ މިރަށުގެ މީހުން ގޭގަ ބަގީޗާ ހެއްދުމުގެ ކުޑަކުޑަ ނަމޫނާއެއް. މިހިރީ ކާށި އިނގޭތޯ. ދެން ކާށި އަޅުގަނޑުމެން މި ހަދާ ގޮތަކީ ކާށި މި ފަޅާގެން، ކާށިގަނޑު ނޮޅާގެން، ދެން ސާފުކޮށްގެން، ދޮވެގެން ސާފުކޮށްގެން މި އަޅަނީ މި މެޝިނަށް. މި ކާށި ހިމުން ކުރާ ހުންޏާ ހަދާ މެޝިން. ދެން މީގެން ހުންޏާ ހަދާގެން ހުނި ދެން ފައިބާނީ މިތަނުން. ހުނި ހަދާ ނިމުނީމަ ދެން އަޅުގަނޑު ހުނި ގެނެސް މި އަޅަނީ މި ޑްރެޖާ. މި ހިއްކާ މެޝިނެއް. މިހިރީ ދެން މި ޓްރޭތަކަށް އަޅުގަނޑު މި އަޅަނީ. މިހިރީ ހުނި، މިހިރީ ހުނި. މިއަށް މި އަޅަނީ. މި ޓްރޭތަކަށް މި އަޅާފަ ދެން ހިއްކަނީ. ކިހާ އިރެއްގެ ހިއްކުމެއްތޯ؟ ގާތްގަނޑަކަށް 2 ގަޑިއިރު. 2 ގަޑިއިރު. ދެން ހިއްކާގެން އައިސް މި އަންނަނީ ދެން މިއަށް. މީ ތެޔޮ އަސްލު ތެޔޮ ހަދާ މެޝިނަކީ އަސްލު މެޝިންތައް ނިންމާލަން. މި ދެން އެގޮތަށް މި ހުނި ހިމުން ކުރާ ކުރިން ދެން އެގޮތަށް. ދެން އައިސް މި އަންނަނީ މިއަށް. ދެން މި ވަޔާ އަލިފާނާ ދޭތި ބޭނުންކޮށްގެން. ހޫނު ވައި. ހޫނު ވައި. އެ ހޫނު ކުރަން ބޭނުން ކުރާ އެއްޗެއް. ދެން މި ދެންނެވި ގޮތަށް ދެން މި އަންނަނީ މިއަށް. މިއަށް އައިސް މިތަނަށް ހުނި މި އަޅަނީ. މި ދެބައި. ހުނި އެޅީމަ ދެން މިތަނުން މި ތެޔޮ ފައިބާ، މި ލޯވަތަ ތެޔޮ ފައިބާ. ދެން ހުނި އެކަ ކާވިގަނޑު މި ދޭތި އަންނާނެ. އެ ހުނީގެ އެއްވެސް ބޭނުމެއް ފަހުން ކުރައްވާތޯ؟ އަޅުގަނޑުމެން ދެން އެ ބައެއް މި އަނެއް މި ގަސްކާނާ ހެދުމަށާ، ގަސްކާނާ، އާ. ގަސްކާނާ ހެދުމަށާ އަދި ބައެއް ކަހަލަ ޖަނަވާރުތަކަށް ކާންދިނުމަށާ. ދެން އޭގަ އަދި އަޅުގަނޑުމެން ވަރަށް ތަރައްގީ އަދި ނުކުރެވިގެން އުޅެނީ. އެ ހުނީގެ ބޭނުމަށް ވަރަށް ބޮޑަށް ހިފޭނެ. ދެން އައިސް މި ދެންނެވި ގޮތަށް ދެން ހަދާ ނިމުނީމަ ދެން މިތަނުން އައިސް އިންނާނީ މި ޓޭންކަށް ގުޅިފަ. ޓޭންކަށް ގުޅިފަ މި ޓޭންކުން އަންނާނީ މިއަށް ދަމާނީ. ތެޔޮ ދަމާގެން އައިސް މި އަސްލު ތެޔޮ ސާފުކުރާ މެޝިން. ދެން މިތިބި ސްކޫލްތަކުން ތެޔޮ ފައިބާ. އެ އަސްލު މި ޕްރޮސެސް. ދެން މިހިރީ އަޅުގަނޑުމެން މި މެޝިނުން މި ހަދާ ތެޔޮ. މީގެ ބޭރުގެ ސްޓިކާ ހުރީމަ މީގެ ސާފުކަމާ އެއްޗެއް ނުފެންނަ. ވަރަށް ސާފުކަމަށް ފެންފޮދެއްހެން މި އެއްޗެއް. ވަރަށް، ވަރަށް މީރު. މި ފޮނުއްވަނީ ކޮންތާކު؟ މާލެ؟ މި ރަށަށް ވެސް އަޅުގަނޑު ވިއްކަން، މާލެއަށް ވެސް ފޮނުވަން. މި ގާތްގަނޑަކަށް މީގެ ފުޅިއެއް ހެދުމަށްޓަކާ ކިތަކަށް ކާށި ދާނެތޯ؟ މީގެ ފުޅިއެއް ހެދުމަށްޓަކާ ގާތްގަނޑަކަށް ދެތިން ހަތަރު ކާށިން ހެދޭނެ. ދެތިން ހަތަރު ކާށި މިވަރުގެ ފުޅީގެ އެއްޗެއް މި ނެރެވޭނެ. އާދެ، މި މަތީގެ އަގަށް އެބަ ވަންނާނެތާ، ދެއްތޯ، ޕްރޮސެސްތަކާ. މީގެ ފުޅި ތި ވިއްކަވަނީ ކިހާވަރަކަށް؟ އެ އަޅުގަނޑުމެން އާންމުކޮށް މި ވިއްކަނީ 150އަކަށް، ޑިސްކައުންޓަކާ އަޅުގަނޑުމެން ފޮނުވަން 135އަކަށް. ވިއްކަވަނީ. ދެން މުސްތަގްބަލުގަ އަޅުގަނޑުމެން ބިއްލޫރި ފުޅިއަށް ބަދަލު މި ޕްލާސްޓިކް ފުޅި. ދެން މި ޝިޕްމަންޓް މާ މި ހުސްވީމާ އަޅުގަނޑުމެން ޕްލާސްޓިކް ފުޅިއަށް ބަދަލު ކުރާނެ. ދެން އޭރު މިއަށްވުރެ އަގު ހެޔޮވެގެން ދާނެ. މައްސަލައަކަށް ދިމާވެގެން އުޅޭ އެއްޗަކީ މި މަސައްކަތް އަޅުގަނޑުމެން ފެށިތާ، މިދެންނެވި ފެކްޓްރީއަށް ބަދަލު ކުރިތާ މާ ގިނަ ދުވަހެއް ނުވޭ. ކޮރޯނާގެ ވަބާ އައި. އައިސްގެން ދެން އެކަށީގެންވާ ގޮތަށް މާކެޓެއް ނުކުރެވޭ. ނުވެ ވިކޭ ދެން. އެވްރެޖްކޮށް މާކެޓަށް ފޮނުއްވި ދުވަސްވަރުގަ އިނގޭތޯ، ކިތަކަށް ފުޅި ދުވާލެއްގެ މައްޗަށް އުފެދޭތޯ؟ މި އަޅުގަނޑުމެންނަށް މިހާރު ދުވާލަކަށް މި ހެދޭނެ އިނގޭތޯ ގާތްގަނޑަކަށް މި 100 ލީޓަރު ހެދޭނެ ދުވާލަކަށް. 100 ލީޓަރު؟ 100 ލީޓަރު ހެދޭނެ. ދެން އަޅުގަނޑުމެން ކުދި ފުޅިއަށް ބަދަލު ކުރީ މި 2009 ވަނަ އަހަރުގެ ފަހުކޮޅުގަ. މި ދެން ކުރީގަ އަޅުގަނޑުމެން ރިސޯޓްތަކަށް ފޮނުވަމުން ދިޔަ އެކަ 20 ލީޓަރުގެ ފުޅި. އެ ކުދި ފުޅި އޭރު އަޅުގަނޑުމެން ނުގެންގުޅެން. ދެން މި އޭރު ފެކްޓްރީއަށް ބަދަލު ކުރިތާ އަދި މީ ގާތްގަނޑަކަށް 6 އަހަރެއް. އެ ރިސޯޓަށް އޭރު އެ ގެންދިޔަ ކީއްކުރަންތޯ؟ ހަމަ އެއީ އަމިއްލަ ސްޕާގަ ބޭނުން. ސްޕާގަ ބޭނުން. މިހާރު މި އަމިއްލަ މީސްމީހުން ބޭނުން ކުރަނީ. މިހާރު ކޮންމެ މީހަކަށް ވެސް މިހާރު ބޭނުން ވީމާ. ކައްކަން ވެސް ބޭނުން ކުރެވޭނެ ވައްތަރެއް ހުންނާނެ. ކައްކަން ކައްކާ ދެ އަޅުގަނޑުމެން އަދި ނޫފައްދަން. މި ވާގޮތަކީ ކާށި ވަރަށް އަގުބޮޑު. ކާށި އަގުބޮޑު ގާތްގަނޑަކަށް 4 ރުފިޔާ 3 ރުފިޔާ ކާއްޓެއް މި ލިބެނީ. އެހެންވީމާ އެ އަގުގަ ކާށި ގަނެގެން. މާލޭގެ 16 ރުފިޔާ ވެސް އަރާ އެބަ ކާށި. އެހެންވީމަ އެ އަގުގަ ކާށި ގަނެގެން ކައްކާ ދެ އުފައްދާމަ އެއީ މި ވިޔަފާރި އުސޫލުން ބަލާ ދެކޮޅު ނުޖެހޭނެ ކަމެއް. ދެން އަޅުގަނޑުމެން އަތޮޅު ކައުންސިލާ ވާހަކަ އެބަ ދައްކަން. މިރަށުގައި އެބަހުރި އެކަ އަޅުގަނޑު ކުރީގެ ޒަމާނުގަ ބަންޑާރަ ރުއްގަނޑުގަނޑު. އެތަންތަން އަޅުގަނޑުމެންނަށް ވަރުވާޔަށް ލިބޭ ގޮތް ހައްދަވާ ދެއްވާށޭ. އޭރުން އަޅުގަނޑުމެން އެ ރުއްތަކާ އެއްޗެހި މި ދަނޑުގަ ހަރުކޮށްގެން ގެންގުޅޭ ކަމަށް ތަންކޮޅެއް ކާށީގެ މި އަނެއްކޮޅު އެފަރާތަށް އާމްދަނީ ވެސް ލިބޭނެ. އެހެން. ވަރަށް ރަނގަޅު. ދެން އަޅުގަނޑު މައިގަނޑު ގޮތެއްގަ ރަށުން މި ކާށި އަދި މި ގަންނަނީ. އޭރުން ވަރަށް ނުގެ ކޮންމެސް ވަރަކަށް ބޭރުން ގެންނަނީ. ސަބަބަކީ އަޅުގަނޑު ބޭނުންވަނީ ރަށުގަ، ރަށަށް މީގެ އަޅުގަނޑު މި ކުރާ މަސައްކަތުގެ ފައިދާ ލިބުން. މުޅިން ވެސް ޗައިނީސް.